见到你，只有留下的情景是我只藏在回忆满里。王大哥咧喺70年代咧，我哋已經一齊喺星馬嗰度咧係走浮噶啦！哇，嗰陣時你個萬里嗰隻歌已經啊唱紅遍星馬港台啊，真係。對對對，那個時候你我都很年輕。啊，對對對對對，對啊！因為差唔多有40年冇嚟啦。哇！你唱萬里嘅歌咧，就混合咗一啲北方民族嘅一啲曲風。对，点解你会拣只歌咧？同埋你用呢个哭腔嚟唱噶吓、哦？因为我的声音比较特别，比较哀怨。哦，哀怨啊！你的人不哀怨的啊？我的人很开朗啊，因为过年嘛，电台不播我的歌啊，这、哦、啊。